ชิวๆ วันหยุดครับ หาไอ้มดแดงกัด มือแหย่ มือแหย่ มากับทีมงานครับวันนี้ โอ้ ไข่หลายเด้ โอ้ คุณน่ะ ปอด หลายอยู่ หลายอยู่ เบิ่ง ปาด โอ้ย ยังเหลืออยู่เด้โจ้ บริการ บริการ มาเด้อพี่น้องเด้อ มาให้มดแดงกัดเด้อบัด โอ้ ตกเหี่ยนำ เอา โอ้ ได้การ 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 วิธีการแหย่เด้อพี่น้องเด้อ แหย่ไข่มดแดงครับ นี่ ฝนตก บ้านเฮาจั่งซี้แหละ หาอยากหากินไปหนึ่ง ฮอดยามมันก็ได้กิน ปีละเทื่อบ่ได้ครับพี่น้อง ปีละเทื่อได้จั่งได้กินนี่ เอามาส้มตัวบัดนี่ เอาบ่ เอาซะ เป็นมันยังเหลือหลายอยู่ โอ้ นะครับ กองเชียร์อยู่พี่เด้อ นี่ มือฮ้อนอยู่นี่เด้อ มือเป่าอันไข่มด โอ้โห เดี๋ยวให้เบิ่งครับ โอ้โห มันมีแต่แม่มันบ่ สังเกต สังเกต โอ้ย เอา ครั้งเดียว ครั้งเดียวเด้เนี่ย นี่ พี่น้องเอ้ย มา โอ้ย อ๋อ ใครอยากให้มดแดงกัดครับ มานำกัน โอ้ มีสูตรเด้อ เพิ่นมีสูตรเด้อ ใส่แป้งว่าซั่นว่า ว่านี่ จวด โอ้ นะครับ เมนูเที่ยงครับวันนี้ครับ เชฟโจ้ ไข่ กินไข่มดแดงเบิดเป็นล้านโตเลย กินไข่ไก่อีก โอ้ นะ โอ้ ทีมงานครับ ครับ กินข้าวเที่ยงนำกันเลยนะครับ โอ้ นะครับ จานลาเพิ่น อัน คือจั่งไข่มดแดงมันคือจั่งบ่ได้คาวซั่นเนาะ มาเกลี่ยคาวอีกแล้ว โอ้ย แป้ง คิ้วแป้ง คิ้วแป้งบ่ โอ้ เออ เอาจ้ะ โอ้ อยู่เที่ยงหน่อย ไอ้ จานลาครับมื้อนี้ครับ นะครับ โอ้ โอ้ ใส่แป้งนัวหลายแต่ว่า ดีการ ดีการครับ ใส่ไข่มดแดงครับ โอ้ ไปให้ดับไฟแล้ว